이번 주말 어떤 계획 세우셨나요? 꼭 투표하고 나들이 가야 하는 거 아시죠? 오늘과 내일 날씨로 인한 큰 불편함은 없으니까 꼭 소중한 한 표 부탁드리겠습니다. 내일 밤부터 서양과 제주에는 비가 내리겠지만 투표가 진행되는 시간동안에는 날씨 괜찮겠습니다. 오늘 초여름 더위가 이어지면서 전국적으로 자외선도 강하겠고요. 경기와 강원 영서, 충북과 남부지방은 오전농도 나쁨 단계가 예상됩니다. 오늘 미세먼지에도 주의를 하셔야겠습니다. 중부지방은 보통 수준을 보이겠지만 충북과 영남 지역은 나쁨 단계, 호남 지역은 오전 한때 농도가 짙어지겠습니다. 오늘 낮 기온은 어제보다는 조금 내려가면서 서울이 26도, 전주와 부산이 27도가 예상됩니다. 내일 밤 서해안과 제주, 영동에서 내리는 비는 일요일 전국적으로 내리다가 아침이면 그치겠습니다. 날씨였습니다.